హరే కృష్ణ భక్తులందరికీ ఈరోజు ఆఖరి అధ్యాయం 18వ అధ్యాయం మోక్ష సన్యాస యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. మోక్ష సన్యాస యోగము ఈరోజు మనం చూడబోయే ఆఖరి అధ్యాయం. సన్యాసం యొక్క పూర్ణత్వము. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశీనిషూదన. అర్జునుడు ఏమని పలికాడు? ఓ మహాబాహు, కేశీ సంహార, హృషీకేశ అంటే ఏమో ఇంద్రియాలకు అతీతుడు అని, పృథక్ కేశినిషూదన అంటే కేశి అనేటటువంటి రాక్షసుని సంహరించినవాడ. అందుకే కేశవ అనే పేరు కూడా వచ్చింది. కాబట్టి అర్జునుడు ఆ విధంగా సంబోధిస్తూ త్యాగము యొక్క ఉద్దేశము, సన్యాసము యొక్క ఉద్దేశము నేను తెలుసుకోవాలని అనుకుంటున్నాను అంటూ అర్జునుడు ఇక్కడ ప్రశ్నించాడు. అప్పుడు భగవంతుడిచ్చిన సమాధానము శ్రీ భగవానువాచ కామ్యానం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. కామ్యానం కర్మణాం న్యాసం, భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టటమే సన్యాసమని పండితులు చెప్తున్నారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టటమే త్యాగమని జ్ఞాన సంపన్నుల అభిప్రాయము. సమస్త కర్మల ఫలితాలను వదిలిపెట్టటమే త్యాగము అని జ్ఞానుల యొక్క అభిప్రాయము. సో కర్మ సన్యాస మోక్ష సన్యాస యోగము అని చూస్తున్నాము. కాబట్టి సన్యాసం యొక్క ఉద్దేశం ఏమిటి, త్యాగం యొక్క ఉద్దేశం ఏమిటి అని అర్జునుడు అడిగినటువంటి ఈ ప్రశ్నకు, సన్యాసం అంటే ఏమిటి? భౌతిక కోరికపై ఆధారపడిన కర్మలను విడిచిపెట్టటము అంటే మనకు అది సన్యాసము. అయితే త్యాగం అంటే ఏమిటి అంటే కర్మల యొక్క ఫలితాలను వదిలిపెట్టటం త్యాగము అని చెప్పి జ్ఞానులు అభిప్రాయపడుతున్నారు అని ఇక్కడ సమాధానం ఇచ్చారు. త్యాజ్యం ద్యోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః
యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకాల కామ్యకర్మలు దోషమైనవి, వాటిని విడిచిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయితే యజ్ఞము దానము తపస్సు అనే కర్మలను మాత్రం ఏనాడు విడిచిపెట్టొద్దు అని ఇంకా కొంతమంది అంటారు అని చెప్పి, అన్ని రకాల కామ్యకర్మలు దోషమైనవే కాబట్టి విడిచిపెట్టాలని కొందరు అంటారు. అయితే కొంతమంది యజ్ఞదాన తపస్సులు ఆ కర్మలను మాత్రం విడిచిపెట్టకూడదు అని ఇంకా కొంతమంది చెప్తున్నారు అని చెప్పారు. ఆ తర్వాత హరే కృష్ణ మాతాజీ. పర్వాలేదు, చెప్పండి మాతాజీ. ಇಲ್ಲ ಮಾತಾಜಿ, నేను ఇప్పుడే జాయిన్ అయ్యాను. హరే కృష్ణ చెప్పాను. ఓకే హరే ఓకే మాతాజీ. నాలుగవ శ్లోకంలో నిశ్చయం శృణు మే తత్ర త్యాగే భరత సత్తమా త్యాగో హి పురుష వ్యాఘ్ర త్రివిధ సంప్రకీర్తితః. అంటే అర్జున, కర్మత్యాగ విషయంలో నా నిర్ణయాన్ని విను. ఏమిటి? త్యాగం అనేది 3 రకాలుగా ఉన్నది. ఏమిటవి అంటే యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. కాబట్టి ఆ 3 రకాల త్యాగాలు ఉన్నాయని చెప్పారు. కాబట్టి ఏమిటి అంటే యజ్ఞము దానము తపస్సు కర్మలను ఎప్పుడు కూడా విడిచిపెట్టవద్దు, వాటిని మాత్రం తప్పనిసరిగా ఆచరించాలి. నత్యాజ్యం, వాటిని వదలవద్దు, త్యజించొద్దు. కార్యమేవ తత్, ఎప్పుడు వాటిని చేస్తూనే ఉండు. ఏవి వాస్తవానికి యజ్ఞము దానము తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. యజ్ఞోదానం తపశ్చైవ, యజ్ఞదాన తపస్సులు 3 కూడా పావనాన్ని మనీషిన, మనిషిని పావనుడిని అంటే పవిత్రంగా చేస్తాయి అని చెప్తున్నారు భగవంతుడు కూడా. అంటే కొంతమంది ఏమో అన్ని పనులు వదిలిపెట్టాలి అంటారు. అయితే కొందరు యజ్ఞదాన తపస్సులను మాత్రం వదిలిపెట్టొద్దు అంటారు అని చెప్పిన తర్వాత నా నిర్ణయాన్ని విను. ఈ కర్మత్యాగ విషయంలో ఈ త్యాగం అనేది 3 రకాలు. యజ్ఞ దాన తపస్సులను మాత్రం నువ్వెప్పుడు విడిచిపెట్టకు. ఆ 3 మనిషిని పవిత్రం చేస్తాయి అని ఇక్కడ క్లియర్గా మనకు చెప్పారు. యజ్ఞము దానము తపస్సు. ఏతాన్యపి తు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. అర్జున, ఈ కర్మలన్నీ మమకారాసక్తి మరియు ఫలాపేక్ష లేకుండా చేయాలి. వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇది నా ఖచ్చితమైన అభిప్రాయము. ఇక్కడ ఇంతకుముందు యజ్ఞదాన తపస్సులను మాత్రం నువ్వు ఎప్పుడు విడిచిపెట్టవద్దు, తప్పకుండా వాటిని నువ్వు కార్యమేవ తప్పకుండా వాటిని చెయ్యి, ఆచరించు. ఈ యజ్ఞదాన తపస్సులు మనిషిని పావనం చేస్తాయి, పవిత్రం చేస్తాయి, పావనుడిని చేస్తాయి అని చెప్తున్నారు. ఇక్కడ మనం గమనించవలసిన విషయం ఏమిటంటే యజ్ఞము అంటే ఏమని చెప్పుకున్నాము? అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ చేసే యజ్ఞమే కాదు. ఏ పని అయినా మనము భగవంతుడి కోసం చేస్తున్నాము అనుకుంటూ ఫలితాలను వదిలిపెట్టి ఆ భావంతో చేస్తే అది యజ్ఞంతో సమానం అని చెప్పుకున్నాము. కాబట్టి పనులన్నీ వదిలేయాలని కాదు, మీరు మీ యజ్ఞాన్ని దానాన్ని తపస్సు అంటే మీ యొక్క ప్రయత్నాన్ని సాధన ఇవన్నీ కూడా చేయవలెను అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. ఆచరించు, ఇవి మనిషిని పవిత్రులను చేస్తాయి. అయితే ఈ కర్మలు అన్నీ ఎలా చేయాలి అంటే మమకారాసక్తి ఫలాపేక్ష లేకుండా చేయాలి. కాబట్టి వాటిని కర్తవ్యంగా నా డ్యూటీ ఇది, నా రెస్పాన్సిబిలిటీ, నా బాధ్యత, నా కర్తవ్యం అనుకుని ఆ రకంగా ఫలాపేక్ష లేకుండా చేయాలి. ఆ రకంగా ఇది నా యొక్క నిశ్చితం మతం ఉత్తమం, ఇది నా యొక్క
ఖచ్చితమైనటువంటి నా అభిప్రాయము అని చెప్తున్నారు ఈ శ్లోకంలో. కాబట్టి పనులన్నీ వదిలేయమని చెప్పలేదు, పనులన్నీ చేయమంటున్నారు, యజ్ఞంలాగా చేయమంటున్నారు. యజ్ఞంలాగా చేయమంటే అర్థం ఏమిటి అంటే, మనం ఫలాపేక్ష లేకుండా మన కర్తవ్యం అనుకుంటూ భగవంతుడికి అర్పిస్తూ చేయటమే. నియతస్య తు సన్యాసః కర్మణో నోపపద్యతే మోహాత్తస్య పరిత్యాగా తామసా పరికీర్తితః. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అంటారు. చాలా క్లియర్గా ఇక్కడ మనకు వచ్చే డౌట్కి ఆన్సర్ చెప్పేశారు. మనము సన్యాసం అంటే అన్నీ వదిలిపెట్టేయాలా, మన పనులన్నీ మనం చేయకూడదా అని మనకు వెంటనే డౌట్స్ వస్తూ ఉంటాయి. కాబట్టి క్లియర్గా నీ ధర్మం ఏదో నువ్వు చేయాలి. నువ్వు స్టూడెంట్ అయితే చదువుకో, టీచర్ అయితే పాఠం చెప్పు, గృహస్థు అయితే నీ సంసారాన్ని సరిగ్గా చేసుకో, నీ బాధ్యతలన్నీ నువ్వు నిర్వర్తించు. విద్యుక్త ధర్మాన్ని నువ్వు ఏనాడు అర్జునుడికి నీ బాధ్యత యుద్ధం చేయటం, రాజుగా నీ రాజ్యాన్ని నువ్వు సంరక్షించుకోవటం. విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టడం మంచిది కాదు. అవివేకంతో విద్యుక్త ధర్మాలను విడిచిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగము అని అంటారు. మనకున్న బాధ్యతలను వదిలేసి మనం ఏదో సన్యసిస్తాము అని అనుకున్నా అది తమోగుణ త్యాగము కింద వస్తుంది. విద్యుక్త ధర్మాలను వదిలివేసిన వాళ్ళ యొక్క త్యాగం. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశభయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగఫలం లభేత్. సో ఇక్కడ త్యాగం అనేది ఎలా ఉంటుంది ఈ 3 గుణాల్లో అన్నది చూస్తున్నాం. పోయిన అధ్యాయంలో మనము త్యాగం అనేది యజ్ఞంలో సత్వరజస్తమో గుణాలలో ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది, దానం ఎలా ఉంటుంది, శారీరక తపస్సులు ఎలా ఉంటాయి, ఇవన్నీ చూసాము. ఇప్పుడు ఇక్కడ మనము ఈ త్యాగము అనేది ఈ సత్వరజస్తమో గుణాలలో ఎలా ఉంటుంది. సో ఎప్పుడైతే మన బాధ్యతలను విస్మరించి వదిలి వెళ్ళిపోతామో అది విద్యుక్త ధర్మాన్ని వదిలేసినప్పుడు అది తమోగుణ త్యాగం కింద వస్తుంది అని ఇంతకుముందు శ్లోకంలో చూసాము. ఈ శ్లోకంలో రాజసిక త్యాగం అంటే ఏమిటి, కష్టంగా ఉన్నాయని లేదా శరీరానికి అసౌకర్యంగా ఉన్నాయని భావించి చేయవలసిన పనులు అన్ని కర్తవ్యాన్ని వదిలిపెట్టి వెళ్ళిపోతే అది రజోగుణ త్యాగం కింద వస్తుంది. అంటే ఇక్కడ ఏమంటున్నారు, తమోగుణమేమో అసలు మొత్తం వదిలేసి వెళ్ళిపోవటం, ఏది మనం చేయవలసిన బాధ్యత అయినటువంటి పనులను వదిలిపెడితే అది తమోగుణ త్యాగం. రజోగుణం ఏమిటి, చేద్దాము కానీ ఈ పని చాలా కష్టంగా ఉంది, మనం చేయలేము, మనం చేసామంటే ఇది చాలా మనకు శరీరానికి అసౌకర్యం, కష్టము, చాలా కష్టపడాలి, ఇంత శ్రమ పడాలి, కాబట్టి ఇది చేయటం కష్టం అని ఎవరైతే అలా ఆ కారణంతో వదిలిపెడతారో అది రజోగుణ త్యాగం. అటువంటి త్యాగం ఎప్పటికీ క్షేమదాయకం కాదు, మన ఉన్నతికి కూడా దోహదపడదు. సకృత్వాత్ రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. ఆ త్యాగ ఫలం అనేది ఈ రాజసిక త్యాగం వల్ల ఏమీ కూడా నీకు లాభం అనేది ఆ త్యాగ ఫలం వలన రాదు, నైవ అని చెప్తున్నారు. కాబట్టి ఎప్పుడైతే మనం కష్టంగా ఉంది, ఈ పని చేయలేము, ఇది మనకు అసౌకర్యంగా ఉంది అని చెప్పి మన యొక్క బాధ్యతలను వదిలిపెడతామో అది రజోగుణ త్యాగము. అలాంటి త్యాగం వల్ల మనకేమాత్రం లాభం కానీ క్షేమం కానీ కాదు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. విద్యుక్త ధర్మాలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని వదిలిపెడితే అది సాత్విక గుణ త్యాగము అని అంటారు. సో సరి అయిన త్యాగము ఏది అంటే సాత్వికమైనటువంటి త్యాగము మన పనులను
మన విద్యుక్త కర్మలు అంటే మన స్వధర్మాలన్నీ చేయవలసిన, మన బాధ్యతగా మనం చేయవలసిన పనులన్నీ కూడా బాధ్యతగా నిర్వర్తిస్తూ, కర్తవ్య బుద్ధి అంటే ఇది నా బాధ్యత అనే కానీ ఆ పని వల్ల ఏదో మనకి బెనిఫిట్ అవుతుంది అనే మనస్తత్వంతో కాకుండా ఇది నా బాధ్యత అనుకుంటూ నిర్వహిస్తూ సమస్త భౌతిక సాంగత్యాన్ని అంటే అటాచ్మెంట్ అనేది వదులుకుని నా బాధ్యత అనేటటువంటి ఒక నిర్లిప్త భావన అలవర్చుకుంటూ ఆ రకంగా ఫలాసక్తిని వదిలిపెడితే అప్పుడు అది సాత్విక గుణ త్యాగము. సో 2 విషయాలు ముఖ్యమైనవి. నా బాధ్యత కాబట్టి చేస్తున్నాను, ఏదో బెనిఫిట్ కోసం అని చేయటం లేదు, ఇది నేను చేయాల్సిన పని అనుకుంటూ. నెంబర్ 2, దాని యొక్క ప్రతిఫలాన్ని మీద ఆసక్తిని చూపించకుండా అది భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేయటం సత్వగుణంలో చేసేటటువంటి త్యాగము, సాత్విక గుణ త్యాగము అని అంటారు అని ఆ శ్లోకంలో చెప్పారు. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మఫలత్యాగి సత్యాగీత్యభిధీయతే. దేహదారి అయిన వాడికి కర్మలన్నిటినీ వదులుకోవటం నిజంగా సాధ్యం కాదు. కానీ కర్మఫలాలను త్యజించే వ్యక్తిని నిజంగా త్యాగి అని అంటారు. మనం ఈ పనులన్నీ వదిలేయాలా, మనం సాధనలో ఉండాలి అంటే, అటాచ్మెంట్స్ పెట్టుకోవద్దంటే ఈ పనులన్నీ వదిలేసి మనం ఓన్లీ భగవంతుడిని ధ్యానిస్తూ ఉండాలా, అన్నీ వదిలిపెట్టి అనేటటువంటి ప్రశ్న కనుక మనకు వస్తే, పనులు వదులుకోవటం నిజంగా ఎవరికి సాధ్యం కాదు. దేహదారి అయిన వాడికి కర్మలు వదులుకోవటం సాధ్యం కాదు అని చాలా క్లియర్గా ఇక్కడ చెప్పారు. కర్మలు అంటే మన స్వధర్మము, మనం ఏ స్థితిలో ఉన్నామో ఆ టైంలో మనకున్నటువంటి బాధ్యతలు, అవి వదులుకోవటం సాధ్యం కాదు. కానీ కర్మ ఫలాలను త్యజించే వ్యక్తి నిజంగా త్యాగి అంటారు. పనులు వదిలిపెట్టొద్దు, పనులు చెయ్యి, నీ బాధ్యతగా చెయ్యి, కానీ ఆ ఫలితాలను మాత్రం నువ్వు భగవంతుడికి అర్పించు. వాటి మీద నువ్వు ఆసక్తిని పెంచుకోకుండా ఆ ఫలితాలను త్యజించగలిగే వ్యక్తి త్యాగి అని అంటారు. ఫలితాలను ఎలా, వాటి మీద ఆసక్తి పెంచుకోకుండా ఎలా అనుకుంటాం, అదే సాధన. అందుకే అది వదులుకోగలిగితే త్యాగి అని అంటారు. త్యాగం అది భగవంతుడి కోసం మనం త్యాగం చేస్తున్నాము అనుకుంటూ అది భగవత్ సమర్పణ చేయాలి. అలా త్యజించే వ్యక్తిని నిజమైన త్యాగి అని అంటారు అని చెప్పి ఇక్కడ భగవంతుడు చాలా స్పష్టంగా మనకు వచ్చేటటువంటి ప్రశ్నలన్నిటికీ సమాధానాలు ఇక్కడ చెప్తున్నారు. పోతే ఇందులో కూడా 19వ శ్లోకం నుంచి 40వ శ్లోకం వరకు మళ్ళీ మన త్రిగుణాల గురించి చెప్తున్నారు, సత్వరజస్తమో గుణాల గురించి. ఈ మనస్తత్వాలే, ఈ గుణాలే మనల్ని బంధిస్తాయి ఈ ప్రపంచంలో, భౌతిక ప్రపంచంలో అని చెప్పుకున్నాం. సాత్విక, రాజస లేదా తామస అనే 3 రకాల జ్ఞానము, కర్మ, కర్త అంటే విధి నిర్వాహకుడు, అంటే బాధ్యతను నిర్వహించేవాడే కర్త. కర్త అంటే పనిచేసేవాడు, అంటే ఎవరు? బాధ్యతలను నిర్వహించేవాడు, స్వధర్మాలను నిర్వహించేవాడు అని అర్థం. బుద్ధి, సంకల్పము, అందము, సుఖము, ఈ 3 రకాల యొక్క ఇవన్నీ కూడా అక్కడ మనకు ఆ శ్లోకాల్లో వివరించారు. ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు, ఇది 41వ శ్లోకం నుంచి 55వ శ్లోకం వరకు వివరించడం జరిగింది. చూద్దాము కొన్ని. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చాపరం తప. పెద్ద అధ్యాయం ఇది, మీరు ఇంతకుముందు శ్లోకాలు విన్నారు కదా. 2వ అధ్యాయము తర్వాత ఈ అధ్యాయము ఎక్కువ శ్లోకాలు ఉన్నాయి. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చాపరం తప కర్మాణి ప్రవిభక్తాని స్వభావా ప్రభవైర్గుణై. పరంతప శత్రువులను జయించేవాడా అర్జునుని సంబోధిస్తున్నారు. ప్రకృతి త్రిగుణాలను అనుసరించి తమ స్వభావాల నుండి పుట్టిన గుణాల ద్వారా జనులు
ఇంతకు ముందు కూడా మనం 3వ అధ్యాయంలో చూసాము, గుణకర్మల ప్రకారం ఈ విభజన జరుగుతుంది అని. అది ఇక్కడ మళ్ళీ చెప్తున్నారు. సో వాళ్ళ కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణ, వాళ్ళ యొక్క స్వభావాలను బట్టి ఆ తర్వాత వాళ్ళు చేసేటటువంటి ఈ పనులు స్వభావాన్ని బట్టి మనము ఈ ఎవరు అన్నది ఈ విభజన జరుగుతుంది. అంటే చదువులు చెప్పేవాళ్ళు ఒక విభజన అయితే, అందరి ధైర్యంగా ఉండి అందరినీ సంరక్షించే శక్తి ఉన్న వాళ్ళు ఒక విభజనలోకి వెళ్తారు, ఒక కోవలోకి. ఆ తర్వాత వ్యాపార పరంగా తెలివితేటలు ఉన్నవాళ్ళు ఒక కోవలోకి, అందరికీ కూడా ఈ వర్తకం చేసి వస్తువులను అందించేటటువంటి కోవ. ఆ తర్వాత అందరికీ కూడా చాలా చెయ్యవలసిన రీతిలో పనులు కార్యాలు చేస్తూ ఆ రకంగా ఈ సమాజానికి సొసైటీకి సహాయం చేసేవాళ్ళు ఇంకొక రకంగా, ఇలా 4 కోవలుగా వాళ్ళ యొక్క గుణాలను బట్టి కర్మలను బట్టి విభజింపబడతారు అని ఇక్కడ చెప్తున్నారు. మళ్ళీ బ్రాహ్మణుల గుణాలు ఎలా ఉంటాయి అంటే శాంతి, అంటే వాళ్ళ గుణ కర్మలను బట్టి. సో ఒరిజినల్గా ఇది బర్త్తో పుట్టుకతో రావు, ఇవి గుణాలను బట్టి వస్తాయి, ఆ గుణాలను బట్టి వాళ్ళు పనులు ఎంచుకుంటారు. సో శాంతి, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము, ఇవన్నీ కూడా ఆ తర్వాత ఇహలోకం పరలోకం పైన విశ్వాసం, ఇదంతా కూడా ఎవరికైతే ఉన్న లక్షణాలు వాళ్ళను ఈ చదువులు అంటే ఇవన్నీ కూడా సత్వగుణ లక్షణాలు కాబట్టి వాళ్ళు చదువులు చెప్పటానికి, వివేకం బోధించటానికి, జ్ఞానం బోధించటానికి అర్హులు, ఈ లక్షణాలు ఉన్నవాళ్ళు అని చెప్పి ఇక్కడ చెప్తున్నారు. తర్వాత క్షత్రియులకు ఎలాంటి గుణాలు ఉండాలి అంటే వాళ్ళకి శౌర్యము అంటే వీరత్వము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుంచి వెనుతిరగని సంకల్పం. అందుకే నువ్వు క్షత్రియుడువు, నువ్వు యుద్ధం నుంచి వెనుతిరగకూడదు, అది నీ స్వధర్మం కాదు అని చెప్పటం అర్జునుడికి. యుద్ధం నుండి వెనుతిరగని సంకల్పము, విశాల హృదయంతో గల దయాగుణము కూడా ఉండాలి, నాయకత్వ సామర్థ్యము, ఇవన్నీ కూడా ఉండాలి ఎవరికి? క్షత్రియులకి. లీడర్షిప్ క్వాలిటీస్, తర్వాత దయాగుణం, కంపాషన్, జాలి అది ఉండాలి. అలాగే ధైర్యము, వీరత్వము, బలము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుంచి వెనుతిరగనటువంటి సంకల్పము, ఇవన్నీ కూడా ఉండాలి. పోతే వ్యాపారం, వైశ్య గుణాలు ఎలా ఉండాలి అంటే వ్యవసాయం అంటే కృషి చేయటం, పని చేయటం, గోరక్షణ చేయగలగటం, పాడి పంటలు రెండు కూడా సంరక్షించుకోగలగటం, వ్యాపారం, ఇవన్నీ కూడా వాళ్ళకి సహజ సిద్ధమైన పనులు. ఇంకా శూద్ర గుణాలు, పనులు చేయటం ద్వారా సేవ చేయటం అనేదే సహజమైన విధి. వాళ్లకు పనులు చేసి అందరికీ సేవ చేసేటటువంటిది వాళ్ళ సహజ సిద్ధంగా, వాళ్ళ యొక్క స్వభావ సిద్ధంగా వాళ్లకు వచ్చినటువంటి విధి అని చెప్పి ఈ 4 రకాల వాళ్ళ గురించి ఇక్కడ చెప్తున్నారు. 4 రకాల గుణాల గురించి, ఆ గుణాలతో వాళ్ళు ఎటువంటి పనులు చేస్తారు అన్నది అక్కడ చూస్తున్నాము. యతః ప్రవృత్తిర్భూతానాం ఏన సర్వం ఇదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలం మరియు సర్వవ్యాప్తి అయిన భగవంతుని ఆరాధించటం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయటం ద్వారా పరిపూర్ణతను పొందగలడు. కాబట్టి యతః ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం. స్వకర్మ అంటే భగవంతుడు ఆయన సర్వవ్యాప్తి అని మనం గుర్తించి మనం ఆ రకంగా భగవంతుణ్ణి ఆరాధిస్తూ స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవ. స్వకర్మను నిర్వహిస్తూ అలా మనము సిద్ధత్వాన్ని, పరిపూర్ణతను పొందగలడు మానవుడు అని చెప్తున్నారు. సో 2 విషయాలు, ఒకటి భగవంతుడే అందరికీ మూలము, సర్వవ్యాప్తి పరుడు అయినటువంటి భగవంతుణ్ణి ఆరాధన గుర్తించి మనము ఆ భక్తి మార్గంలో ఉంటూ
మన పనులను స్వకర్మలను మనము నిర్వహించుతూ స్వధర్మాన్ని మనం నిర్వర్తిస్తూ ఉంటే మనము పరిపూర్ణతను పొందుతాము. స్వధర్మాన్ని ఏ విధంగా నిర్వర్తించాలి అంటే ప్రతిఫలాపేక్ష లేకుండా మనము మన కర్తవ్యంగా, మన స్వధర్మం కాబట్టి కర్తవ్యం కాబట్టి చేస్తున్నాము అనే భావంతో మనము మన పనులు చేసుకుంటూ భక్తి మార్గంలో ఉంటే మనం పరిపూర్ణతను సాధించగలము. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః. ముఖ్య శ్లోకం ఇది. తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కేవలం భక్తియుక్త సేవ చేత మాత్రమే యథార్థంగా నన్ను తెలుసుకోవచ్చు. నన్ను తెలుసుకున్న తరువాత భక్తుడు నా సంపూర్ణ భావనలో భగవద్ధామంలో ప్రవేశిస్తాడు. అంటే భక్తి మార్గంలో నిజంగా భగవంతుణ్ణి అర్థం చేసుకోవచ్చు. ఒకసారి భగవంతుణ్ణి అర్థం చేసుకున్న తర్వాత మనం జ్ఞాత్వా విశతే తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. కాబట్టి ఆ ఒకసారి భగవంతుణ్ణి మనం అర్థం చేసుకున్న తర్వాత మనం భగవద్ధామంలో ప్రవేశించవచ్చు అని చెప్తున్నారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అథ చేత్వం అహంకారాత్ న శ్రోష్యసి వినక్ష్యసి. కాబట్టి నీవు నా మీదే మనసు కలవాడవైతే నా కృపచే అన్ని అడ్డంకులను కష్టాలను అధిగమించగలవు. కానీ అహంకారంతో నా మాటలు వినక పని చేస్తే అది నీకు ఉపయోగపడవు. వినక్ష్యసి అంటే నీకు అది ఏమీ కూడా ఉపయోగం అనేది ఉండదు అని ఉన్న విషయాన్ని చెప్తున్నారు ఇక్కడ. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి. కాబట్టి మనస్సును భగవంతుడిపై లగ్నం చేస్తే మనం ఆ భగవంతుడి యొక్క కృపతో అడ్డంకులు కష్టాలు అన్నిటినీ కూడా మనం అధిగమించగలము. ఇవన్నీ కష్టాలు మనకు అడ్డంకులు ఇవన్నీ ఉంటూ ఉంటాయి నిత్య జీవితంలో. మనం అనుకుంటున్న దానిని బట్టి, మన మనస్సు మనకు చెప్తున్న దానిని బట్టి. కానీ మనస్సును భగవంతుడి మీద ఉంచి ఆయనకి అర్పిస్తూ అన్నీ ఉంటే మనం ఆ కష్టాలను అధిగమించి కట్టుకునేటటువంటి శక్తిని ఆయన మనకు ప్రసాదిస్తారు. అలా కాకుండా మనం ఇది ఒక అహంకార భావంతో నేనే చేస్తున్నాను అనేటటువంటి భావంతో ఉన్నంత వరకు కూడా మనకు ఆ దుఃఖము అవి తప్పవు. ఈశ్వర సర్వభూతానాం హృద్దేశర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. ఈశ్వరుడు సర్వభూతానం అందరి జీవుల యొక్క హృదయాలలో ఆసీనుడై ఉన్నాడు. తిష్టతి ఉండి భ్రామయాన్ సర్వభూతాన్ని యంత్రారూఢాని మాయయా. ఈ భౌతిక ప్రకృతితో అలా ఆసీనుడై ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన ఈ యంత్రంలో అందరినీ కూడా నియంత్రిస్తున్నారు అని చెప్తున్నారు. అంటే అందరి హృదయాలలో ఉండి అందరం కూడా ఈ భౌతిక ప్రకృతిలో ఉన్నాము. ఈ యంత్రం లాంటి ఈ భౌతిక ప్రకృతిలో మనందరం కూడా ఉన్నాము. మన యొక్క హృదయాలలో ఉండి అన్ని విషయాలను భగవంతుడు నిర్దేశిస్తున్నారు అని చెప్పి ఈ శ్లోకానికి అర్థం. ఇది కూడా ఒక ముఖ్య శ్లోకము. ఆ తర్వాత ఇది కూడా ఒక ముఖ్య శ్లోకము. ఇది మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. మనము ఇలాంటి శ్లోకాన్ని ఇంతకు ముందు కూడా చూసాము. 9వ అధ్యాయం మధ్యలో ఉంటుంది భగవద్గీతలో. 18 అధ్యాయాల్లో 9వ అధ్యాయము సరిగ్గా హాఫ్
ఆ 9వ అధ్యాయంలో ఆఖరి శ్లోకం 34వ శ్లోకము కరెక్ట్గా భగవద్గీతలో మధ్యలో పొందుపరిచారు, భద్రంగా ఎంతో ముఖ్యమైనది కాబట్టి అని కూడా అంటూ ఉంటారు. అది కూడా ఇలాంటి శ్లోకమే. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. కాబట్టి ఆత్మను భగవంతుడి యందు లగ్నం చేస్తే తప్పకుండా భగవంతుణ్ణి పొందుతాము. మన్మనాభవ మద్భక్తు, భగవంతుణ్ణి మనస్సులో స్మరిస్తూ ఆ తర్వాత భక్తులమవుతూ మధ్యాజీ అంటే భగవంతుణ్ణి పూజిస్తూ మాం నమస్కరించటం అంటే 2 చేతులు జోడించి నమస్కరించటంలో అర్థం ఏమిటి? భగవంతుణ్ణి ప్రార్థించటము అని అర్థము, గౌరవించటం అని అర్థము. కాబట్టి ఆ మాటలన్నీ మళ్ళీ ఇక్కడ చూస్తున్నాము. ఆ శ్లోకంలో ఉన్న మొదటి 2 వాక్యాలు. మన్మనాభవ మద్భక్తో, నన్ను స్మరిస్తూ నా భక్తుడివై నన్ను పూజించి నమస్కరించి ప్రార్థిస్తూ భగవంతుణ్ణి మనం ఉంటే మామే వైశ్యసి సత్యంతే, తప్పకుండా నిజంగా నువ్వు నన్ను పొందుతావు. నన్ను వైశ్యసి పొందుతావు, సత్యంతే నిజంగా. ప్రతిజానే ప్రియోసిమే, నువ్వు నాకు ప్రియుడవు కాబట్టి ప్రతిజానే నీకు ఈ విషయాన్ని చెప్తున్నాను, నీకు మాట ఇస్తున్నాను ఈ మాట అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామీ వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఎప్పుడు నన్ను స్మరించి భక్తుడవై పూజించి నమస్కరిస్తూ ఉంటే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. నాకు ప్రియుడవు కాబట్టి నీకు ఇలా మాట ఇస్తున్నాను అని భగవంతుడు ఈ శ్లోకంలో చెప్పారు. సర్వధర్మాన్ పరిత్యజ్య, ఇది కూడా చాలా ముఖ్యమైన శ్లోకము. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇది అన్నీ చెప్పారు లాస్ట్కి 18 అధ్యాయాలు అర్జునుడికి అంతా కూడా బోధించిన తర్వాత సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ, అన్ని ధర్మాలు వదిలిపెట్టు, ఇదంతా ఎందుకు? మామేకం శరణం వ్రజ, నన్ను శరణు వేడటం అనేది ఒక్కటి పట్టుకో. అహం త్వాం సర్వపాపేభ్యో, నేను త్వాం నీ యొక్క సర్వపాపాలను మోక్షయిష్యామి మా శుచః, సర్వపాపాల నుంచి నిన్ను మోక్షము విడుదల చేస్తాము కాబట్టి భయపడకు అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారు. అన్ని ధర్మాలు వదిలి కేవలం నన్నే శరణు పొందుము. సర్వధర్మాన్ పరిత్యజ్య, పరిత్యజించటం అంటే వదిలిపెట్టడం, అన్ని ధర్మాలు వదిలిపెట్టు, నన్ను శరణు వేడు, ఇక అది చాలు. మాం ఏకం శరణం వ్రజ, నన్ను ఒక్కడిని నువ్వు శరణు వేడు. అహం త్వాం సర్వపాపేభ్యో, నేను నీ సర్వపాపాల నుంచి మోక్షయిష్యామి మా శుచః, నిన్ను విడిపిస్తాను అన్ని పాపాల నుంచి, నువ్వు భయపడవద్దు అని ఈ శ్లోకంలో చెప్తున్నారు. కాబట్టి ఈ ఒక్క శ్లోకాన్ని గుర్తుంచుకున్నామంటే భగవంతుణ్ణి శరణు వేడితే మనస్ఫూర్తిగా మనకు మోక్ష మార్గానికి అది దారి. ఇది మళ్ళీ ఇందాక చూసిన శ్లోకమే మళ్ళీ చూస్తున్నాము. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే అని చెప్పారు. తర్వాత అన్ని ధర్మాలు సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ,
అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఇది కూడా ముఖ్య శ్లోకమే. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు. ఇదం పరమం గుహ్యం, ఈ దివ్యమైనటువంటి ఈ రహస్యాన్ని మద్భక్తేష్వభిధాస్యతి, ఎవరైతే భక్తులందరికీ వివరిస్తారో, భక్తిమయి పరాం కృత్వ, వాళ్లకు స్వచ్ఛ భక్తి వస్తుంది. మామే వైష్యత్ అసంశయ, నన్ను తప్పకుండా చేరుకుంటారు, దీంట్లో సంశయం అనేది లేదు, సందేహం లేదు, తప్పకుండా నిన్ను చేరుకుంటారు. భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది, చివరికి అతను నా వద్దకు వస్తారు. నచాతస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా న చ మే తస్మాత్ అన్యః ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో ఉండరు అని చెప్తున్నారు. ఇక్కడ అంటే ఎవరు, ఇక్కడ మనకు ఉదాహరణగా ప్రభు పాదలను చూపిస్తున్నారు. ఆయన అందరికీ కూడా భగవంతుడి యొక్క లీలలు ఈ భగవద్గీతలో, ఈ అత్యున్నతమైనటువంటి ఈ పుస్తకాన్ని ఆయన భగవద్గీత యథాతథం అని తెలుగులో అనువదించారు. ఇంగ్లీష్లో భగవద్గీత యాజ్ ఇట్ ఈజ్ అని ఆయన రాయటం జరిగింది. సో ఆయన ఈ భగవద్గీతను బోధించటం అన్నీ కూడా చేశారు. అందుకని ఉదాహరణగా మనం ఇక్కడ భగవద్గీత బోధ అన్ని రచన, దాని భాష్యం రాశారు కాబట్టి ప్రభుపాదను చూపిస్తున్నారు. నాకు అతని కంటే ప్రియమైన సేవకుడు మరొకరు ఈ ప్రపంచంలో లేరు, అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. ఎవరికంటే ఈ పరమ రహస్యాన్ని వివరించేవారికి అని చెప్పి చెప్తున్నారు. అధ్యేష్యతే ఛాయ ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యాం ఇతి మే మతిః. మన ఈ పవిత్రమైన సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో, అంటే ఎవరైతే ఈ భగవద్గీతను సంభాషణ, గీత అంతా కృష్ణార్జునుల మధ్య సంభాషణ అని మనం తెలుసు. మనకు ఈ సంభాషణను అధ్యయనం చేసేవాళ్ళు తన జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను. మన జ్ఞాన యజ్ఞంతో భగవంతుని పూజిస్తే మనకు ఏ రకమైనటువంటి ప్రతిఫలం, ఏ రకమైనటువంటి ఇది లభిస్తుందో ఈ సంభాషణను అధ్యయనం చేసే వాళ్ళకు కూడా అది అదే లభిస్తుంది అని చెప్తున్నారు. కాబట్టి ఈ సంభాషణను అధ్యయనం చేసిన వాళ్ళు ఎవరైనా సరే వాళ్ళ జ్ఞానయజ్ఞం ద్వారా భగవంతుణ్ణి పూజించిన వాళ్ళు అవుతారు. శ్రద్ధావాన్ అనసూయశ్చ, ఇప్పుడు ఇంతకుముందు చూసింది ఇది కూడా నచతస్మా, అతని కంటే నాకు ప్రియమైన సేవకుడు మరొకరు లేరు అన్నది అది ముఖ్య శ్లోకము. తర్వాత ఈ సంభాషణ అధ్యయనం చేసేవాళ్ళు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాళ్ళు అని ప్రకటిస్తున్నాను అని చెప్పారు. కాబట్టి ఈ సంభాషణ అనేది చదవటం మనకు చాలా అవసరం. జ్ఞానయజ్ఞం తెలుసుకున్న వాళ్ళము అవ్వగలము అని భగవంతుడు చెప్తున్నారు. తరువాత శ్రద్ధావాన్ అనసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్తః శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాళ్ళు. శ్రద్ధావాన్ అనసూయశ్చ, అసూయ లేకుండా శ్రద్ధతో శృణుయాదపియో నరః, ఎవరైతే వింటారో ఆ మానవులందరూ సోపి ముక్త శుభాల్లోకాన్, వాళ్ళు విముక్తిని పొందుతారు, పుణ్య లోకాలకు
శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణం. కాబట్టి వాళ్ళు శుభాల్లోకాలు అంటే పుణ్యలోకాలను ప్రాప్నుయాత్ పొందుతారు. పుణ్యాత్ములు నివసించేటటువంటి ఆ శుభలోకాలు వాళ్లకు ప్రాప్తిస్తాయి అని చెప్తున్నారు. ఎవరైతే శ్రద్ధతో అసూయ లేకుండా దీనిని వింటారో వాళ్ళు పాపాల నుండి విముక్తి పొందుతారు. పుణ్యాత్ములు నివసించే పుణ్యలోకాలు ప్రాప్తిస్తాయి, వాళ్లకు అక్కడికి చేరుకుంటారు అని ఈ శ్లోకంలో చెప్తున్నారు. సో భగవద్గీత శ్రవణం అంటే వినటం వలన, శ్రద్ధతో అసూయ లేకుండా వినటం వలన పాపాల నుంచి విముక్తులమై పుణ్యలోకాలకు చేరుకోవచ్చు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు ఇదంతా విన్న తర్వాత, భగవంతుడు ఇవన్నీ ఉపదేశించిన తర్వాత ఇప్పుడు అర్జునుడు అన్న మాట ఇది. నష్టో మోహ స్మృతిర్లబ్ధ. మోహం అంతా పోయింది. నష్టం అంటే పోవటం. మోహం పోయింది నాకు ఇప్పుడు. స్మృతిర్లబ్ధ లభించింది, దొరికింది. ఏమిటి స్మృతి అంటే నాకు సరి అయినటువంటి థింకింగ్, ఆలోచన వచ్చింది. ఇప్పుడు ఏ రకంగా ఉండాలి అన్నది ఇప్పుడు నాకు అర్థమైంది. మోహం అంతా పోయి ఏ రకంగా నేను ఉండాలి అనే స్మృతి నాకు ఇప్పుడు లభించింది. త్వత్ప్రసాదాన్ మయాచ్యుత. నీ అనుగ్రహం వలననే నాకు ఇది లభించింది అచ్యుత అని చెప్పి. స్థితోస్మి గత సందేహ అంటే సందేహాలన్నీ గతించాయి, పోయాయి. ఇప్పుడు నేను స్థితుడనై ఉన్నాను, స్థిరంగా ఉన్నాను. కరిష్యే వచనం తవ. నీ యొక్క తవ వచనం, నీ మాటలు, నీ ఆదేశాన్ని కరిష్యే చేయటానికి సిద్ధంగా ఉన్నాను, స్థితోస్మి అయి ఉన్నాను అని చెప్పి చెప్తున్నాడు. అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది. నీ స్మృతి, నీ యొక్క అనుగ్రహంతో నాకు స్మృతి వచ్చింది. నా సందేహాలన్నీ కూడా తీరిపోయాయి. నీ ఆదేశానుసారం పనిచేయటానికి సిద్ధంగా ఉన్నాను. కరిష్యే వచనం తవ అని చెప్పి అర్జునుడు, ఇప్పుడు నేను రెడీగా ఉన్నాను. ఇక మోహం పోయింది. నీ అనుగ్రహంతో నాకు స్మృతి పొందాను, సందేహాలన్నీ తీరిపోయాయి. ఇక నువ్వు ఏ రకంగా ఆదేశిస్తే నీ ఆదేశానుసారం పనిచేయటానికి నేను సిద్ధంగా ఉన్నాను అని చెప్పి అర్జునుడు ఇప్పుడు చెప్తున్నాడు. సో ఈ శ్రీకృష్ణుడు చేసినటువంటి బోధ అంతా కూడా పనిచేసి ఇప్పుడు అర్జునుడు నువ్వేది చెప్తే అది ఆ రకంగా చేయటానికి నేను సిద్ధంగా ఉన్నాను అని చెప్పి నా మోహాన్ని తొలగించావు, నాకు స్మృతిని, నీ అనుగ్రహంతో స్మృతిని పొందాను, సందేహాలు పోయాయి, నువ్వేది చెప్తే అది చేయటానికి సిద్ధుడను అని అర్జునుడు చెప్పాడు. ఇదంతా అయిన తర్వాత సంజయుడు ఇదంతా కూడా ధృతరాష్ట్రుడికి వర్ణిస్తున్నారు. ఇక్కడ మనం ఈ చిత్రంలో కూడా చూస్తున్నాము. వాళ్ళ యొక్క సంభాషణ వాళ్ళు అంతా కూడా ఆయన చూస్తూ ధృతరాష్ట్రుడికి చెప్పటం. సో అప్పుడు సంజయుడు ఇదంతా అయిన తర్వాత ఏమన్నారు అంటే, ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమమస్రౌషం అద్భుతం రోమహర్షణం. ఈ విధంగా ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః, ఇద్దరు మహాత్ములైనటువంటి ఈ వాసుదేవుడు మరియు పార్థుడు, అర్జునుడు ఈ రకంగా వీళ్ళ యొక్క సంవాదం ఇమమస్రౌషం. కాబట్టి ఈ సంవాదాన్ని నేను విన్నాను. ఆ తర్వాత శ్రౌషం విన్నాను. అద్భుతం రోమహర్షణం, ఎంత అద్భుతంగా ఉంది అంటే ఈ సంభాషణ అంతా కూడా నాకు రోమాంచితము అవుతోంది అని చెప్పి సంజయుడు ధృతరాష్ట్రుడికి చెప్పాడు. సో ఈ రకంగా ఈ వాసుదేవుడు పార్థుడు ఈ మహాత్ములిద్దరూ వీళ్ళ యొక్క సంభాషణను విన్నాను. అద్భుతంగా ఉన్నది, రోమహర్షణం రోమాంచితమవుతోంది, రోమహర్షణాన్ని కలిగిస్తోంది అని చెప్పి సంజయుడు ధృతరాష్ట్రుడికి చెప్తున్నాడు. ఇక్కడ చివరకు ఇది ఆఖరి శ్లోకము. సో ఆఖరి శ్లోకం కూడా సంజయుడిదే. మొట్టమొదటి శ్లోకం దుర్యోధనుడైతే
ఆఖరి శ్లోకం సంజయుడిది భగవద్గీతలో. ఏమంటున్నారు ఆఖరికి, ఇంకా వాళ్ళ యొక్క ఈ సంభాషణని ఇంకా కొంత వివరించిన తర్వాత ఆఖరికి ఇది ముఖ్య శ్లోకము. యత్ర యోగీశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు ఉంటాడో, ఎక్కడైతే ధనుర్విద్య ప్రవీణుడైనటువంటి పార్థుడు అర్జునుడు ఉంటాడో, తత్ర శ్రీర్ విజయో భూతి, అక్కడ తప్పకుండా విజయము ఉంటుంది, భూతి సంపద ఉంటుంది, ధ్రువ అంటే శక్తి ఉంటుంది, నీతి ఉంటుంది. ఆ తర్వాత ఇవన్నీ మతిర్మమ, ఇది నా యొక్క అభిప్రాయము అని సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నారు. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు, తర్వాత ధనుర్విద్య నైపుణ్యుడు అయినటువంటి పార్థుడు అర్జునుడు ఉంటారో అక్కడ విజయము, ఆ తర్వాత గొప్ప సంపద, శక్తి, నీతి ఇవన్నీ కూడా ఉంటాయి అని నా అభిప్రాయము అని అంటూ అర్జునుడు సంజయుడు చెప్తున్నాడు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన ఈ సంభాషణను శ్రవణం చేయటం, అధ్యయనం చేయటం మరియు ప్రచారం చేయటం ద్వారా శ్రీకృష్ణుడి మరియు అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు. సో మనం భగవద్గీతలో మొదటి నుంచి చూస్తే ముఖ్య విషయాలు కొన్ని, అన్నీ ముఖ్య విషయాలే, కాకపోతే ముఖ్యంగా మనం గుర్తుపెట్టుకోవాల్సింది బేసిక్ పాయింట్స్ ఏమిటి అంటే, స్పిరిట్ సోల్స్, మనము ఈ శరీరం కాదు ఆత్మ, ఇది 2వ అధ్యాయంలోనే చూసాము. తర్వాత భగవంతుడు అందరికీ కూడా దేవాది దేవుడు, ఆ తర్వాత భక్తి మార్గమే అన్నిటిలోకి కూడా ఉన్నతమైన మార్గము, ముక్తి మార్గానికి భక్తి మార్గమే ఉన్నతము. కాబట్టి మనము ఆ భక్తిని పెంపొందించుకోవాలి అంటే మనకు జపమే, ఈ కలియుగంలో జపయజ్ఞమే మనకు మార్గము. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ కలియుగంలో నాస్తైవ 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 గతిర్ అన్యథా, ఏది నాస్తైవ లేదు లేదు లేదు, ఏం లేదు, అన్యథా గతి, వేరే గతి లేదు, ఉన్నదేమిటి కేవలం హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం అని చెప్పి ఆ శ్లోకంలో చెప్పినట్లుగా మనము ఈ నామాన్ని జపించితే మనకు మెల్లగా ఆ భక్తి మార్గంలోకి వెళ్ళే అవకాశం దొరుకుతుంది, భగవద్ధ్యానంలోకి వెళ్ళగలుగుతాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఇది ఇంతటితో మీరు భగవద్గీత అధ్యయన అంటే మీకు ఒక ఐడియా కల్పించేటటువంటి ఈ కోర్సును కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.